안녕하세요. 책 읽어주는 다육 책주다입니다. 안녕하세요. 보이세요? 네, 오늘은 정말 깜짝 선물을 받았답니다. 네, 우리 딸 핸드폰에서 계속 카톡 소리가 나네요. 제일 놀랬던 건 짠! 보이세요? 그림자가 비쳐서 좀 밉게 나오는데 책주다처럼 저는 깜짝 놀랐어요. 이렇게 이렇게 소주병입니다. 정말 소주예요. 이렇게 만들어서 보내줬어요. 네, 그리고 또 무엇을 보내줬나 보겠습니다. 스폰지, 수세미 2개 아주 잘 쓰겠습니다. 박스가 어마어마하게 커요. 여자 혼자 못 들어요. 여기 저의 소화를 돕기 위해서 가스 활명수도 보내주었습니다. 그리고 정말 놀란 건 이렇게 스투키 좀 어둡네요. 스투키 왜 어둡지? 진짜 스투키 이렇게 일일이 다 포장을 해서 이렇게 포장을 해서 보내줬어요. 보이세요? 이렇게 다. 자, 한번 뜯어볼게요. 이렇게 또 포장하는 방법이 있군요. 이렇게 보시면 어머 지니까지 지니까지 대답을 하네요. 이렇게 포장을 해서 엄청 꼼꼼하게 이렇게 또 포장을 했네요. 네. 와, 이게 이런 묶음이 지금 몇 개인지 몰라요. 하나, 둘, 셋, 넷, 대박. 5, 6, 7, 맙소사. 8. 이거 다시 다 싸야 돼요. 이 친구가 나눔 이벤트 할 때 지원해 준다면서 보내준 거라 저보고 키우라는 게 아니라 이거 다시 다 포장해야 돼요. 여러분 보여드리고 다시 다 포장해야 합니다. 2, 4, 6, 7, 8, 9개 10개 이것까지 10개 계속 지금 카메라 밖에서만 제가 하고 있네요. 카메라 밖에서만 이렇게 10개 이렇게 10개 그리고 또 일용할 양식까지 보내줬습니다. 진라면. 또 이거는 또 좋아하는 건 어떻게 알고 왕뚜껑 이렇게 보내줬고요.
그리고 또 이거는 무엇에 쓰는 물건일까요? 무엇에 쓰는 물건일까요? 네. 이것도 이거는 이름표 붙이는 거, 뭐 꾸미기 하라고 준 거 같은데요. 그쵸? 그럼요. 맙소사. 아, 이거는 다 벌써 다 보셨겠다. 이거는 저 혼자 읽어보도록 하겠습니다. 그리고 네, 이거는 제가 참고할게요. 책주다라고 이렇게 해서 보내준 거 제가 참고하겠습니다. 그리고 정말 너무 놀라운 건 제가 스팸을 진짜 엄청 좋아하거든요. 스팸을 또 이렇게 오 마이 갓, 스팸을 또 이렇게 둘, 셋, 넷, 다섯, 그리고 화분도 있나봐요. 그냥 비닐, 그냥 신문지를 뭉쳐진 걸 버릴 수가 없네요. 뭐가 꼭 들어있네요. 세상에. 이렇게 해서 화분채 보시면 이게 화분 하나예요. 화분 하나에 이렇게 화분 받침까지 이렇게 해서 이벤트 선물로 보내주라는 뜻인 것 같아요. 정말 꼼꼼한 친구입니다. 너무 고맙다고 해야 되나? 뭐라고 표현을 해야 될지 모르겠네요. 스토키 3개씩 이렇게 화분에 잘 담겨져 있고요. 자, 이렇게 고맙게 보내준 친구에게 너무 감사하다는 말, 고맙다 하지 말라 그랬는데, 근데 정말 고맙다고 다시 한번 영상을 통해서 얘기하고 싶고요. 너무 당황스러우니까 두서도 없이 언박싱이 된 것 같아요. 네. 스투키 화분과 화분 받침까지 이렇게 한 세트로 10분께 앞으로 나눔할 거고요. 그리고 책주다처럼 부드러운 책주다처럼 이거는 제가 냉장고에 넣고 잘 모셔 놓겠습니다. 그리고 좋아하는 스팸은 열심히 먹도록 하겠습니다.
너무너무 고마운 친구에게 박수 쳐줄게요. 우리 딸도 같이 박수 쳐줬어요. 너무 고맙고, 그리고 뜻하는 대로 이렇게 지원해 준 걸로 좋은 분들, 그리고 정말 책주다를 위해서 구독하는 분들에게 좋은 취지의 이벤트를 해서 이 선물이 정말 귀한 곳으로 갈 수 있도록 기획을 잘 해볼게요. 구독자 여러분, 끝까지 봐주셔서 정말 감사드리고요. 좋아요, 그리고 홍보도 많이 부탁드리겠습니다. 스투키가 너무 건강하고 정말 좋네요. 이거 제가 지금 빼지만 이거 다시 다 그대로 뒀다가 한 분 한 분께 드릴 때 이대로 포장해서 드려야 돼요. 포장하는 방법도 다시 제가 연구하지 않아도 되고 이대로 해서 보내드리겠습니다. 이벤트 기다려 주시고요. 일주일에 한 번 정도 이벤트에서 좋은 분께 이 선물이 돌아가도록 하겠습니다. 여러분 기대해 주세요. 네, 오늘은 책주다 이만 물러가겠습니다. 그리고 늘 행복하십시오. 감사합니다.